다 창문얘기 지금 이제 집에 가는 길이에요 뭐 세금 내고 면소제 이제 나와서 세금 내고 이제 집으로 가는 길이에요 바다 쪽 하늘도 좀 찍고 바지 찍어내서 이제 와 구름이 선명하다 집에 가는 길이에요 이쪽만 찍지 말고 이게 앞에 앞을 보고 저쪽도 찍어요 아 이제 또 찍어 줘라 시골치골 좀 이쁘게 찍어놨습니다 아 아 아 아